ও বেটি মাই, তুমি কই? ওই বেটি, জুয়াব দেস না কেনে? ও ভাই, আয়, তাড়াতাড়ি আয়। কইয়া যা, কিতা পরীক্ষা দিছস তুই? এসএসসি পরীক্ষা চলের, কুনু খবর নাই তোর। কিতা যে দিলে আল্লায়উ জানইন। জি আব্বাজি, কি বলবেন বলেন, শুনতেছি আব্বু। আর এসএসসি পরীক্ষা তো আমার ভালো হইতেছে আব্বু, গতকালকে আমার সাথে একটা ঘটনা ঘটছে আব্বু। আইছস তুই, বেশি বকিস না। শুদ্ধ মাত আমার লগে মাতিও না। আমি 1990s-ও আমি যখন শুদ্ধ ভাষায় কথা কই আইছি, অখন তুমি আমারে শুদ্ধ ভাষা শিখাই দিলায়। অনে পরীক্ষা দিতে অইছে আর ঘটনা দিতে অইছে, অখান করিয়া কও। কিতা সমস্যা? ফেইল মারি দিবে না কিতা? না আব্বা, আমি ঘটনা হয়েছে আব্বা, ওই যে আমরা তো এসএসসি পরীক্ষা চলে জানি, তো আমি তো নতুন মেহমান বলতে তারার স্কুলো, তো একটা ঘটনা হয়েছে, তো আমার খাতা একটা ফুড়িয়ে টান মারি নিছে যে আব্বা, বুঝছইন নি? তো আমি আর কি ওই যে তারারে দুইবার নিষেধ দিছি, বলছি যে, "এরে, আমি তোমার স্কুলে আইছি মেহমান, তুমি এটা করিও না।" তাও ওটা করে আব্বা, বুঝছইন নি? তো আমি বাদে তার লগে তোমার বার করছি, বার করিয়া কইছি, "দে, আমার খাতা দে, তুই আমার খাতা নিবি কেন? দে, দেস না কেন?"